จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าตี้ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังรู้บ้าง ไม่รู้บ้าง บางท่านก็อาจจะฟังไม่รู้เลย ก็ติดตามรับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะรู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้รู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี่เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต๋นลำดับลำโล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เต อัญญะมัญญัง ทาเป กะเถตวา กั๋นไขจ๋าต่อถอย เสียงสุดซ้อยบัวระมวล กาละกวนมาฮอด สี่เจ้ายอดจอมขวัญ ก็ปากั๋นปอกสู่ยังตี้อยู่ผังกา อันงามต๋าวะว่องอยู่นอกห้องอาสรมแห่งเจ้าอุดมบุญใหญ่ คือเจ้าตี้ไหว้ป้อละสี หน่อมุนีไปฮอดบ่ยังจอดเซาซา รีบไกลกราไปสู่ยังตี้อยู่ป้อละสีอัญจุลี ก้มเกล้าขาบไหว้เจ้าทรงธรรมจีดงดำบุญใหญ่ หันเจ้าหน่อไท้ปิ๊กขึ้นมายินโสมนัสสา บ่น้อยจึ่งกล่าวถ้อยจะถามด้วยกำงามหลาย แลเจ้าก็แก้ต๋ามมีหื้อฤๅษีผู้เฒ่าฮู้แต่เก๊าเถิงปลาย แล้วผันผายกลับรากออกไปออกมาจากศาลา ขึ้นผังกายอดซอยอยู่จื้นจ้อยเจยบานกับสองอุดมลูกเต้า และนางหน่อเนาจายาก็มีหั้นแลนา อันว่าหน่อพุทธาธิราชอยู่ผาสาทวันนะไว กับสายใจ๋ลูกเต้าและนางหน่อเนานงคราญ บ่ปอนานแต๊ใส่ก็กึ๊ดไขว้คะนิงหา ยังสองขาป้อแม่อันอยู่แก่เวียงใจ๋ว่า สองจอมไตรเจื้องเจ้าเตี้ยงแก่เฒ่าจะลา จักกองหาจองจองตุ๊กข์โศกต้องคืนวัน หน่อขุนท่านกึ๊ดแล้วก็ปานางแก้วจายาและบุตรหน่อไทยไปน้อมไหว้ป้อละสี ว่าขอลาหนีเถื่อนทองไปสู่ห้องเวียงใจ๋ ย้อนมีใจ๋กึ๊ดฮอดหายังยอดปิต๋าตังมารดาแม่เจ้าอันอยู่เฝ้าปุรี เจ้าละสีบุญใหญ่ฮู้แจ้งไขว้ทรงธรรม ก็ไขกำปงขาดอนุญาตไปดี แล้วไขว่าตี้ปั๋นโจกต๋ามหนโลกโบราณ โดยกำหวานจื้นจ้อย มีบ่น้อยนานา หน่อปุทธายศใหญ่กับนางนาฏไท้บุญมี และสองสะหลีลูกเต้าก็ลาเจ้าต๋าปสา แล้วไกลกล้าลาพรากออกมาจากอาสโลม หื้อสองอุดมหน่อลาสะหย่องขึ้นฟ้านำตาง ส่วนเจ้าบุญขวางยศใหญ่ก็อุ้มนางนาฏไท้เตวี สวาดมนต์ดีสักสวาดสะหย่องขึ้นอากาศตวยหลัง เปื้อไปยังประเทศแดนดาวเขตวังกตนคร ในดงดอนป่าเซา คือเมืองแม่เจ้าอัสราชกุมารก็มีหั้นแลนา เตวังกตนกรังปัตวา กันว่าไปฮอดแล้วตี้เวียงแก้ว วังกตนครสี่ ภูธรยศยาวก็ขึ้นสู่ดาวผังกา นางอสมลายอดซอยหันลูกน้อยสายต๋า นางโสภาหนุ่มเนากับเต้าเจ้าผัวขวัญ ได้ผายผันมารอดในห้องยอดหอใจ๋ นางก็มีใจ๋จมจื้นปีติตื่นแนะนำ ยอมือต่ำต่างเกลาไหว้พระบาทเจ้าสามิกา ขาบทูลสาถามข่าวว่า เจ้าปี้เต้าสายใจ๋เป๋นสันใด พรากหน้าไปเนิ่นจ๊าเหิงนาน ไปดงด่านเถื่อนทอง หรือตกต้องเวียงใจ๋เป๋นสันใด ไปฮอดปะสองยอดบุตรา กับสะหลีโสภานาฏไท้ กลางป่าไม้ดงตาล ขอไขปั๋นกล่าวอู้หื้อน้องฮู้ต๋ามมี หน่อมุนียอดซอยก็ตันถ้อยไขจ๋า หื้ออสมลาบุญใหญ่ฮู้แจ้งไขว่จุประก๋านก็มีหั้นแลนา สัพเพ นกรวาสิโน อันว่าเสนาหารหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋าตังประจาตั๋วดาว ได้ยินข่าวเถิงหู ว่าต๊าวบุญจุธิราชได้กรอยกลาดไปนาน บัดนี้ต๋นผู้บ้านเต้าเจ้าได้ปอกเต้าขึ้นมา เขาโสมนัสสาจื้นจอย ตังไพร่น้อยญิงจาย ต่างผันผายหลั่งลูเข้ามาสู่ลานหลวง เล่นปั่นป่วงจุสิ่งมหรสพยิ่งหลายประก๋าน ต่างสำราญม่วนเล่นบ่แว่เว้นคนใด เสียงก้องใจ๋เปียพาดดังบ่ขาดนั้นเนือง ปานดังเมืองใหญ่กว้างจักแตกม้างเพตา ต่างคนจ๋ากล่าวถ้อยว่า ขอเต๊ายอดซอยบุญมี สวัสดีค่ำเจ้า อย่าด่วนเฒ่าจะลา จุมโรคาพยาธิเคราะห์อุบาทว์ตั๋วหาญ อย่ามาปานถูกต้องในแห่งห้องกายา จุ่งตี้ข้าเตี้ยงเต้า ขอสมปานเจ้าบังบน หื้อรีบปนไพร่ไตร สำราญไขว้ราชธานี จาวปุรีไพร่น้อย ต่างกล่าวถ้อยถวายปอน แด่พระภูธรยศยาว ไขว้จุดาวอาณา 3 วันมาครบไขว้จุมไพร่ไตรญิงจาย จิ่งผันผายคืนสู่ยังตี้อยู่ ไผมันก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์ต๋นองอาจอยู่ผาสาทใสสี กับสองเตวีหน่อเนา และสองลูกเต้าจอมขวัญ ได้ 15 วันไขว้จอด ก็กึ๊ดฮอดคะนิงหา ยังสองขาป้อแม่อันอยู่แก่แดนไกล จิ่งเร็วไวป๋งขาด หื้ออำมาตย์ต่างต๋าและเสนา น้อยใหญ่พร้อมหน้าพร้อมไพร่ ได้ญิงจายรีบขงขวาย อภิเษกอดิเรกมงคล ยกยังโตโหนลูกน้อย คือเจ้ายอดสอยอัสสราชกุมาร ลูกนางนงคราญหน่อเนา งามบ่เศร้าอสมาลา หื้อเป๋นพญาแตนแตน เป๋นหลักแก่นเวียงใจ๋ แล้วก็ใค่ป๋งขาด หื้ออำมาตย์ต่างต๋า และเสนาผู้เฒ่าได้อยู่เฝ้า จะสอนยังต๋นผู้ถอนหน่อไท้ หื้อลุทุลหูไขว้สัพพะก๋าน แล้วหน่อโพธิญาณยอดสอย ก็ตันถ้อยไขจ๋า สั่งอำลาอำมาตย์ปัจจราชญิงจายว่า ขอผันผายปีกปอก หมายหน้าออกเมือเมือง แห่งบุญเรืองป้อเต้า อันอยู่ดาวแดนไก๋ จุ่งอดใจ๋อยู่เฝ้ากับลูกเต้าจอมขวัญ จุ่งจ้วยกั๋นก่อสร้าง อย่ารีบมั่งเพตา ขอเจ้าปาราน้อยใหญ่ สำราญไขว้ญิงจาย เสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ตังประจามวลหมู่อันพร้อมอยู่แนะนำ ได้ยินกำเต๊ากล่าวฮ้อนพระเผาสัพพัน เขาปากั๋นกั้งแกนตุ๊กข์ทั้งแน่นเต็งใจ๋ ย้อนอาลัยฮักเต้าต๋นผาบดาวปุรี จักไขว่าตี้ห้ามขาด เยียวเต้าธิราชเอาต๋าย เขาจิ่งถวายขาบไหว้ว่า ขอเต๊าไท้ผู้บาน อย่าไปนานนักกว่า ขอปอกหน้ามาใจ๋ หื้อเจ้าไต่ไพร่ไต่หาย หม่นไหม้หมองขี หน่อมุนียอดสอยก็ตอบถ้อยกำงามว่า จักขับต๋ามกำกล่าวแห่งเฒ่าๆ ประจา ตังเสนาน้อยใหญ่ บ่หื้อได้หมองผาน ไปบ่นานรังเรือจักมาเป๋นเตื้อ ต๋ามกำกั๋นหน่อคุณธรรมธิราช กล่าวเสียงขาดสุดปาย เต้าบุญผายอ่อนน้อย คือเจ้ายอดสอยอัสสราชกุมาร ก็ทูลสารก้มกล่าวว่า ข้าแด่เจ้าปิตา ข้าขอไกล่กล้า จอมป้อเปื้อไปผ่อเวียงใจ๋ อันอยู่ไก๋ต่างหน้า ไหว้ปู่ย่าต๋ายาย วงศาสายน้อยใหญ่ หื้อฮู้ไขว้ต๋ามมี แล้วจักหนีปิ๊กปอก หมายหน้าออกคืนมา เป๋นพญาดังเก่าต๋ามป้อเจ้าปงปัน หน่อขุนทันยศใหญ่ ฟังลูกไท้ไขจ๋า ก็ขุนนาปงขาด อนุญาตต๋ามกำ ก็มีหั้นแลนา ตี้นั้นเสนาบดีผู้ใหญ่ก็น้อมไหว้ทูลสา ว่าจักขอปาไพร่ราชตังอำมาตย์รีบปนไปจอมต๋นต้านเต้า หื้อฮอดดาวปัญจลนคร จ๋ำต๋นผู้ถ่อนหนอดเนาแล้ว จักปอกเต้าคืนมา ขอคุณนาตู่ข้า หื้อได้กว่าตวยไป เจ้าจอมไตรยศยาว ยิ่งต้านกล่าวจาใค่ว่าใผจักไปหรืออยู่ ต๋ามใจ๋จื้นสู้ใผมัน เฮานี้ปันวางขาดอนุญาตจุประก๋าน กั๋นหนอโปธิญาณกล่าวแล้ว เสนาแก้วต่างต๋า ยินโสมนัสสา จื้อยาว จึ่งหื้อโห่ฮ้องเป่าเร็วไว ตี๋ก้องใจ๋บอกเหตุไปไขว้เขตปาลา จุมโยธาอำมาตย์ปัจจานาราชยิ่งใจ๋ มีหลวงหลายมวลหมู่ก้าอันอยู่ในเวียง ได้ยินเสียงก้องเป่าฮู้แจ้งข่าวสัญญา เขารีบมาบ่จ๊า พร้อมถ้วนหน้าสัพพันเสียงเนืองนัน โห่ฮ้องสนั่นก้องแดนไกล กั๋นยามใจ๋มารอดเสนา มาไขว้เสนาใหญ่แก่เมือง ฤทธิเรืองเลิศแล้ว ก็มาเนรมิตนาตะ มาเนรมิตรถแก้ววรรณะไว้ หื้อเจ้าจอมไตรยศใหญ่ หน่อพระตี้ไวยอดมุนีกับเตวีตังกู้ ขึ้นนั่งอยู่จอมกั๋น หื้อรถผ่านไปวาดขึ้นอากาศไปบน นำรีบปนไปก่อน หื้อสองน้อยอ่อนจอมขวัญรีบเร็วปัน บ่จ๊าสะหย่องขึ้นฟ้าตวยไป แล้วเสนาในยศใหญ่ก็นำไพร่ดาไตรโยธากานานา อ่านหมื่นต่างใจ๋จื้นเจยบาน สะหย่องสานจอมกว่า ผ่อเป๋นต้าเป๋นสาย จุผู้หมายไปฮอดเมืองแก้วยอดปัญจลนคร ก็มีวันนั้นหั้นแลนา โพธิสัตว์โต อันว่าโพธิสัตว์ต๋นบุญใหญ่ นำไพร่ไตรโยธากานานา อ่านหมื่นบ่ฮู้ตื่นสงคราม สะหย่องต๋ามย้ายหยาดโดยอากาศเวหา ป๋อมเมฆาเมฆฟ้า ผ่อเป๋นต้าเป๋นสาย ต่างก็ใจ๋ผายจื้นสู่ โห่ฮ้องอยู่เนืองนัน กั๋นตะวันใก้ค่ำ จักตกต่ำจ๋นต๋า หน่อปุทธาต๋นองอาจ ก็นำไพร่ราชรีบปน ลงไพศาลยังจอด หื้อหิวหอดหายหมายหาย เถิงยามหงายผู้เจ้าก็นำเก๊าเสนา ตังประจาอำมาตย์ขึ้นอากาศเร็วไว สยองไปจะใจ๋ดาฮอดใก้ยามแลง ต๋าวันแดงตกตอดจิ่งลงจอดเซาซากลางดงนา ป่าเซาฮอดวันผู้เจ้ายามหงาย ก็ผ่านผายบ่จาสยองขึ้นฟ้าไปบน นำรีบปนน้อยใหญ่ไปจะใจ๋เร็วไว กั๋นตะวันใสกราดกรอย ลับเหลี่ยมน้อยยุควันทอน ก็ลงนอนป่าเซาดังนี้เล่า จุวันวัน 7 วันตันครบจอด จิ่งไปรอดแดนเมืองแห่งต๋นบุญเรืองป้อไทย ฮิมน้ำใหญ่กงกา หน่อปุทธาฮู้แล้ว ใจ๋ผ่องแผ้วเจยบาน มีราชองค์การปงขาด หื้ออำมาตย์คนใน ตังไพร่ไต่ถ้วนหน้า ลงสู่ป่าดงนา เปื้อเซาซายังจอด ว่าวันนี้เตี้ยงรอด ปุรีแห่งพระผู้มีป้อเต้า รีบฟั่งอับริมฝั่งดาววังทาน บ่ปอดนานเต๊ใส จักสมใฝ่ใจ๋หมาย ควรเฮาหลายมวลหมู่ ยังจอดอยู่ดงนา ตะวันดับ บ่ายจายก้อยยกย้ายผายพัน ก็จักตันไปฮอดเถิงตี้จอดเวียงใจ๋ จุมจาวไตไพร่ราชตังอำมาตย์โยธา ต่างโสมนัสสาจื้นสู่ รีบลงสู่ดงดอน พ่องก็นอนยังจอด พ่องก็เตียวสอดไปมา ก็มีหั้นแลนา เตปะนะอุโภกุมารา ส่วนสองกุมารหน่อเนา คือว่าเจ้าสุวรรณไกรสร และสายภูธรน้อยนาฏ คืออสราชกุมาร มีใจ๋บานจื้นสู่ ละจากหมู่โมโยธา เข้าดงนาเตียวสอด บุญดันสอด บุญดันรอดเครือวาน ก็ไปหันเด็กน้อยงามจื้นจอย สามจายรูปคิงผายใจ๊จา ตี้กลางป่าดงตันเขา กันเขาหันสองเจ้า ก็แล่นเข้ามาไว ถือธนูใจ๋ดาบกล้า ด่าต่อต้าฟันแตงกำกะจะ กากำแข็งหาดหาว ฮ้องเอิ้นกล่าวกำไป ว่าเป๋นสันใดอวดกล้า บุญดันป่ามาจู จุมหมู่สูนี้เล่า เสียงโอดเอาป๋ายบน มาโดยหนอากาศ แล้วเยียะหยาดลงมา มีนำนาหลายหลาก ตูข้าหากเล็งหัน สูปากั๋นแต่งสร้างข้ามหัวแห่ง แต่งแซงข้ามหัวแห่งเล่าลา แล้วทะลิมาต่อหน้า ตูจักฆ่าสูต๋าย สูอย่าหมายแล่นลี้ไปสู่ตี้แดนใด กั๋นจะใค่เมียนแล้วก็ถอดดาบแก้วสะปาน แล้วฟาดฟันบ่จา สองหน่อลาบุญมี บ่ฮู้นิดและญาณบ่สะต้านไปได้ ก็เลี้ยวไวถอดดาบ เข้ารบผาบบัดเดี่ยว ต่างคนเร็วไวว่อง ดาบบ่ต้องก๋ายารบกั๋นมาเมินแก่ บ่ฮู้แป๊ยามไปได้ บ่มีใผป้ายก๋านหรือสะต้าน และนี้ก็มีหั้นแลนา ก๋านเถิงยามดีมาฮอด เต้าเจ้ายอดปิต๋า และผ่อหาลูกเต้า บ่หันเล่าตางใด จึงหื้อเสนาในยศใหญ่ไปเซาะไซ้เต้าแหวงหา คุณต่างต๋าบ่ขาด รีบเข้าป่าเร็วปาน ก็เล็งหันสองเจ้ากับเด็กหนุ่มเนาสามจาย ถือดาบคมไผ่เถียนกล้า เข้าต่อต้าแตงฟัน ดาบถูกกั๋นทิ้งท้อง บ่ห่อนต้องอินทรีย์ ต่างเจิงดีจุผู้ ต่างบ่ฮู้ถอยหน คนต่างต๋นยศใหญ่หันแจ้งไขว้ต่อต๋า ก็รีบมาฟั่งเฝ้านบไหว้เต้าคุณธรรม แล้วไขกำบอกกล่าว หื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา ตี้บุตตาหนอลารบต่อต้าผจญหนอตัสสะปนสันผ่อ ก็หันหนอบุตตากับเด็กขาอ่อนน้อย งามจื้นจอยสามจาย รูปคิงพายผาเสริฐ ลักษณะเลิศเสมอกั๋น ต่างแต่งฝันไหวว่อง บ่ถูกต้องคนใด เจ้าจอมไตรหันแล้วก็สวาดมนต์เกี่ยวคาถา หื้อเด็กขามวลหมู่ยืนนิ่มอยู่บัดเดียว ใผบ่เหลียวต้วงใด ดังตอไม้ดีหลี หนอมุนียศใหญ่ ใคร่ฮู้ใคว่ความใน จึงจะไขกล่าวถ้อยถามเด็กน้อยตังสาม ว่าดูราเด็กจายรามมวลหมู่ สูเจ้าอยู่เมืองใด เป๋นลูกใผนั้นไส้ ลูกต๊าวไท้ หรือเป๋นหลานพญา อยู่ดงนาเถื่อนทอง หรืออยู่ห้องเวียงใจ๋ เป๋นสันใดเตียวสอดพดมารอดจอมกั๋น จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวต๋ามราย สามเด็กจายอ่อนน้อยก็กล่าวถ้อยไขปัน ลำดับกั๋นกล่าวจี๊หื้อแจ้งถี่ต๋ามมี คนนึ่งไขว่าตี้บอกกล่าวว่า ข้าเป๋นลูกเต้าบุญเรือง เสวยเมืองยักษ์ใหญ่ มีจื้อไว้ว่าสิงหนคร เต้าผู้ถอนป้อข้าจื้อว่าเจ้าฟ้าเศรษฐราชภูบาล ฤทธิหาญห้าวหาญ ใผบ่อาจเตียมตัน ยักษ์ดงตันกระหยาบ ย่อมก้มขาบวันตา คนถัดมากล่าวต่อว่า ข้าเป๋นหลานหน่อบุตตา แห่งพญาปิตราชเจ้าผาสาทโกติยนคร ก๋างดงดอนป่าไม้ แม่นเมืองยักษ์ใหญ่พงไพร สามคนปลายเจ้าหมู่ก็กล่าวอู้ไขจ๋าว่า ข้าเป๋นบุตตาน้อยนาถแห่งเต้าสุวรรณราชบุญมี อยู่ปุรีใหญ่กว้าง มีจื้ออ้างว่าจ๋ำปานคร บ่อาวรณ์ฮ้อนไหม้ จุมไพร่ไต้เจยบาน หน่อโพธิญาณยอดซอย ได้ยินถ้อยกำจ๋า อันเด็กขามวลหมู่หากกล่าวอู้ไขปัน อกเป๋นควันไม้หมาด ฮู้แจ้งขวาดเร็วไวว่า บ่ใจ้ใผ แต่ใส่เป๋นหลานขิ้นไท้ดีหลี ปิญามีเกิดต้องในแห่งห้องหอละไทย จึ่งเข้าไปตี้ไกล ลูบหลังหลานไท้ สามใจ๊อันยืนใหญ่ต่อหน้า บ่ได้จ๊าเร็วปันแล้วไขปันกล่าวจี๊หื้อแจ้งถี่หันใสว่า ดูราหลานสายใจ๋เหยหน่อเนา ป้อสูเจ้าบุญนา ดังกล่าวมาแต่กี้ แม่นเป๋นปี้ต๋นกู้ จุมหมู่สูนี้ใส่ แม่นหลานตี้ แม่นหลานขิ้นไท้กู้ได้ ส่วนสองจายหน่อเนา รบต่อเต้าสามคน เป๋นลูกต๋นกู้ไท้ จุ่งจ๋ำ จุ่งจื้อไว้เป๋นหมาย เฮาเป๋นสายปี้น้อง บุญหลังจองนำมา คือเฮาหื้อเฮารามวลหมู่ ได้พร่ำฮู้หันกั๋น ป้อจอมขวัญสูเจ้า ยังอยู่เฝ้าปุรี หรือได้หนีเจียรจาก ลาละพรากไปไหน เป๋นสันใดสูเจ้า อยู่มาป่าเศร้าดงดาน ส สามกุมารหน่อไท้ก็น้อมไหว้ใค่จ๋า หื้อหน่อปุทธายศใหญ่ ฮู้แจ้งไขว่ต๋ามมีก็มีหั้นแลนา ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญูตน สักสวาทหันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสดงเตสนา ว่า อัมหากัง ปิตะโร สะปะริวารา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนสามกุมารหน่อเนา อันโพธิสัตว์เจ้าจะถาม ก็กล่าวกำงามตอบถ้อยว่า ป้อข้าน้อยตังหลาย ต่างคนหมายกึ๊ดรอดเถิงสองยอดบุญนา คือพญาป้อแม่ อันอยู่แก่แดนไกล ยินมีใจ๋ต่ำก้อย ตุ๊กข์จ่องหอยหมองขี จิ่งปาเตวีลูกเต้า เสนาเก๊าเตรียมใจ๋ โยธาในมวลหมู่ รีบลงสู่นาวา มีนำหนาบ่น้อย นับหลายร้อยหลายปัน แล้วปากั๋นลอยล่องมาต๋ามต้องสาคร ค่ำก็นอนยังจอด หื้อหิวหอดหมายหาย เถิงยามงายแจ้งส่อง ก็ลอยล่องหว่างทาน มาเมินนานแต๊ใส นับอันได้หลายวัน ป้อจอมขวัญตู๋ข้า บอกพวกกล้าโยธา ว่าวันนี้นา จักรอดเมืองแก้วยอดปัญจลนคร หลานอาวรณ์เอาใหม่ อยู่บ่ได้ในเฮือ จิ่งลาบุญเหลือ ป้อเจ้าสามหน่อเนาจอมกั๋น รีบเร็วปันบ่จ๊า สวัสดมนต์กล้าเจียงคาน สยองสานวะวอง ลงสู่ห้องไพรสณฑ์ ได้หันต๋นสองเจ้า ดันป่าเศร้าพดมา จิ่งร้องจ๋าห้าวหาด ถามฟักฟาดฟันแตง ต่างฝ่ายแข็งอาจกล้า ได้ต่อต้าผจญ ต่อเต้าต๋นอ่าวไทย พดมาไกลเล็งหัน บัดนี้แลนา เอวังวุตเต มหาสัตโต กั๋นสามกุมารน้อยหน่อกล่าวเสียงขาดสุดกำ หน่อคุณธรรมยอดซอย ใจ๋จื้นจ้อยเจยบานว่า จุมหมู่หลานลูกเต้า จักได้เฝ้าปิต๋าตังมารดาแม่ไท้ พร้อมหน้าไขว้จอมกั๋น จิ่งใค่ปันต้านต่อ ออกปากล่อกำดีว่า ผิและมีดังอั้นหื้อหลาน หน่อจั้นสามจาย กับสองบุญผายลูกเต้าห้าคนเล่าจอมกั๋น รีบเร็วปันอย่าจ๊าไปก่อนหน้าเร็วไว สู่เวียงใจ๋เต๊ดตอง คงเขตห้องปัญจลนคร ไหว้เต๊าผู้ทอนต๋นปู่ หื้อได้ฮู้ต๋ามมี กั๋นไขว่าตี๋เมียนแล้ว เต๊าต๋นแก้วหน่อโพธิญาณ ก็บอกหลานหน่อเนา และลูกเต้าสายใจ๋ ฮู้ตางไปแจ้งถี่ บ่มีตี้สังกา หาเด็กขาปี้น้อง ได้ฮู้จ้องตางไป ก็เร็วไวบ่จ๊า สยองขึ้นฟ้าจอมกั๋น แล้วรีบเร็วปันฟั่งฟ้าวไปสู่ดาวปัญจลนคร ก็มีหั้นแลนา ปัญจะกุมาโร ปัญจะละนครัง ปัตวา ห้ากุมารปี้น้อง กั๋นไปลอดห้องปัญจะละนคร แห่งเต๊าผู้ถ่อนต๋นปู่ ก็ลงสู่ลานหลวง คนปันปวงน้อยใหญ่ ก้าอันได้เล็งหัน เขาอัศจรรย์จุผู้ แล่นมาสู่จะถาม ด้วยกำงามตี้ถ้อย มีบ่น้อยหลายประก๋าน ห้ากุมารหนอดเนา ก็บอกเล่าต๋ามราย แล้วผันผายย้ายบาท ขึ้นผาสาทตรงกั๋น แล้วปากั๋นก้มเกล้าไหว้เต๊าเจ้าจุลนี ตังนางเตวีต๋นย่า คือนางหนอลาปทุมมา บ่ใค่จะกล่าวอู้ นั่งดักอยู่สันดี เต๊าจุลนียอดซ้อย หันเด็กน้อยคิงลามคิงผาย ตังห้าจายผาเสริฐ ลักษณะเลิศเสมอกั๋น มีผิวพรรณบ่เศร้า มานั่งเฝ้ากองต๋า เต๊าสังกาหลายหลาก จึงออกปากจะถาม โดยกำงามอ่อนอ้อยว่า ดูรา เด็กน้อยคำจาย สูตังหลายนี้เล่า เป๋นเจื๊อเผ่าเจ้าตะเจ้าใด หรือเป๋นลูกเจ้าไตรไพร่ราช ลูกอำมาตย์เสนา หรือลูกพญาหลานเต๊า อยู่เขตดาวเมืองใด จักไปไหนดันสอด พดมาฮอดหอคำ จุ่งไขกำกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย ห้าคำจายหน่อไท้ ก็น้อมไหว้ทูลสา ไขขีญาบอกเล่า ตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อเจ้าหอใจ๋ต๋นปู่ ได้พร่ำฮู้ต๋ามมี แล้วไขว่าตี้ติดต่อว่า วันนี้ป้อพญา ตังเสนาอำมาตย์ประชาราษฎร์หลวงหลาย จักผันผายมารอด เวียงแก้วยอดปุรี เถิงยามดีค่ำลาปู่เจ้าฟ้าจอมขวัญ เตี้ยงได้หันเป๋นแก่น คือมีแม่นต๋ามกำ ป้อข้าจ๋ำตู่ข้ามาก่อนหน้านำตาง บอกเจ้าหอขวางต๋นปู่ หื้อได้ฮู้ต๋ามมี เต๊าจุลนีธิราช และนางนาฏปทุมมา ฟังวาจากล่าวถ้อยแห่งหลานน้อยคำจาย มีใจ๋หมายจมจื้นปีติตื่นนำนา เรียกหลานมาตี้ใก้ กอดหลานไว้กับต๋น ใจ๋เววนแก๊นกั้ง น้ำต๋าหลั่งลามไหล ริร่ำไรกล่าวถ้อย ถามหลานน้อยนานา หลานก็จ๋าขาบไว หื้อฮู้ไขว้จุประก๋าน ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า สามปี้เจ้ากุมารก็ทูลสารขาบไว เซิ่งเต๊าไท้จุลนี ว่าขอลาหนีปิ๊กปอกหมายหน้าออกคืนไป หาจอมไต้ป้อเต๊า อันอยู่ดาวนาวากลางกงกาแม่กว้าง จักกล่าวอ้างไขปัน หื้อจอมขวัญป้อไท้ฮู้แจ้งไขว้ขีญา แล้วจักคืนมาอยู่เฝ้าพร้อมป้อเจ้าผู้มี เต๊าจุลนีธิราชก็อนุญาตต๋ามกำ สามองค์คำบ่จา สยองขึ้นฟ้าบัดเดี่ยว แล้วรีบเร็วไปสู่ยังตี้อยู่นาว่า ส่วนพญาผู้ป้อหันลูกหน่อเจียงคานไปเมินนานนักกว่า จิ่งว่ายน้าคืนมาจิ่งจักจา ถามเล่าว่า ดูราลูกเต้าสายใจ๋ เจ้าไปไหนดั้นสอด บ่กืนรอดไปหลัง เจ้าไปยังประเทศแดนดาวเขตเวียงใจ๋ หรือไปดงไพรเดือนทองประเทศตอง ดงดานสัง เมินนานแต๊เล่า จิ่งปอกเต้าขึ้นมา จุ่งใค่จะกล่าวอู้หื้อป้อฮู้ต๋ามมี หน่อมุนียศใหญ่ก็น้อมไหว้ทูลสา หื้อพญาป้อเต้าฮู้แจ้งข่าวจุประก๋าน สามผู้บ้านผู้ปี้ฮู้แจ้งถี่ขีญา อันบุตราหน่อเนา ได้บอกเล่าจาใค่ยินมีใจ๋จื้นยาว ฮ้องเอิ้นเป่าโยธาหื้อนำนาวารีบหาวไปสู่ดาวเวียงใจ๋ เสนาในน้อยใหญ่ฟังเต้าไทยปงปัน เขาปากั๋นจื้นสู่ ใผบ่อยู่ได้ได้ จุคนฝ่ายก็ถอกกำเรือล่องน้ำเร็วไวก็มีหั้นแลนา โสราจา อันว่าพญาจุลนียศยาว ผาบแผ่นดาวปัญจลนคร ฟังผู้ถอนหลานน้อยไขกล่าวถ้อยว่า ตี้ปีติมีมากเต้าหายหม่นเศร้าเคืองกา ก็หื้อเสนาอำมาตย์ หื้อเสนาแควนใจ๊ เอาค้อนไห้ก๋องใจ๋ สัญญาไปไขว้ดาว หื้อฮู้ข่าวตังเมือง ว่าศรีบุญเรืองโอรสราช อันกล้ากลาดไปนานตกสถานต่างห้องประเทศต้องแดนไก๋ จักปาเสนาในหนุ่มเฒ่า ปิ๊กปอกเต้าขึ้นมา ยามต๋าวันดาตกตอด จักมารอดเวียงใจ๋ หื้อคนในไพร่ราชตังอำมาตย์เศรษฐี กหบดีป้อก๊า พร้อมถ้วนหน้าญิงจาย รีบขงขวายแต่งไว้ยังลูกไม้ของหวาน โภชนะอาหารหลายสิ่ง ละสะยิ่งหลายอัน จิ๊นป๋ามันจื้อจืนแจ่ว พร้อมเปื้อฮับแขกแก้วแดนไก๋ หื้อจาวเวียงใจ๋มวลหมู่ มาพร้อมอยู่ลานหลวง เล่นปั่นป่วงจุอย่าง ต๋ามอันจ้างใผมัน เปื้ออุ่นงันลูกเต้า อันปอกเต้าเข้าเมืองมา จุมประจาไพร่ราชตังอำมาตย์เศรษฐี คหบดีมวลหมู่กั๋นได้ฮู้สัญญา เขาโสมนัสสาจื้นยาว โห่ฮ้องเศร้าเนืองนาน แล้วปากั๋นเร็วไวแต่งไว้ หื้อพร้อมไขว้บัดเดี่ยว แล้วรีบเร็วฟั่งฟ้าว มาสู่ดาวเฮือนหลวง คนปั่นป่วงหนุ่มเฒ่า เสียงอดเอาอาโกลาหล เขาจุคนนาใค่ทาผ่อ ใค่หันสีหน่อบุญเรืองก็มีหั้นแลนา โพธิสัตโต ส่วนว่าหน่อโพธิญาณเจืองเจ้า นำหนุ่มเฒ่าโยธา มีหน้าต๋ามีนำหน้ามวลหมู่ ยังจอดอยู่ดงดาน เปื้อสำราญยังจอดกั๋น กาละฮอดเติงตัน ก็ปากั๋นบ่จ๊า ขึ้นสู่ฟ้าปายบน มาโดยหนอากาศ ข้ามห้วยหาดดอยผา ข้ามดงนาป่าไม้ มารอดใก้ปัญจลนคร ยักษ์ดงดอนผู้เฒ่า อันเป๋นเก๊าเสนา ก็ทูลสาน้อมไหว้ เซิ่งพระบาทไท้หน่อมุนี ว่าจุมเฮามีบ่น้อย นับหลายร้อยหลายปัน กั๋นปากั๋นขึ้นสู่ ยังตี้อยู่หอคำเตี้ยงอึบ นำจดหี่บ่มีตี้จักเตียว ควรเฮาเร็วรีบสร้าง ยังผาสาทกว้างเกหา นอกปาลาเมืองใหญ่ แห่งป้อไท้ผู้บาน หน่อโพธิญาณหนุ่มเนา คะนิงเล่าหันตัน จิ่งจักปันโอกาส อนุญาตต๋ามกำ แล้วรีบนำไพร่ไตร พร้อมเสียงไขว้โยธา ลงก๋างนาต้งกว้าง ตี้จิ่มข้างราชธานี เสนาบดีผู้เฒ่า อันเป๋นเก๊ารีปน ฮู้เวทมนต์องอาจ ก็เนรมิตผาสาทอันงามต๋า ใหญ่กว้างพร้อมจุอย่างเร็วไว ตังปัจจัยข้าวน้ำ มีพร้อมพร่ำจุประก๋าน หน่อโพธิญาณธิราช กับสองน้อยนาฏราชา ขึ้นผางก๊ารีบห่าวเข้าสู่ดาวหอใน หื้อเจ้าไตรไพร่ราชตังอำมาตย์เสนา มีนำหน้ามวลหมู่ขึ้นพร้อมอยู่โรงก๋าน เปื้อเอาก๋านยั้งหย่อน หื้อหายอ่อนมีแฮง ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมนึ่งต๋อน ในเรื่องของจ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติธรรมญาติโยมได้ฮับฟังกั๋น เรื่องราวในต๋อนนี้ก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้านันทกุมาร จะได้นำปาครอบครัวไปเยี่ยมบ้านเยี่ยมเมือง ปัญจลนครของพญาต้านเต๊าจุลนี ปากั๋นดั้นด้นไปต๋ามป่าเขาลำเนาไพร แล้วก็พักยั้งจอด ลูกตึงสองก็ลาป้อ เปื้อไปเล่นไปหยังต๋ามป่าเขาลำเนาไพร ปรากฏว่าไปปบไปปะใส่ลูกของปี้อ้ายปี้จายตึงสามคน ก่ำลังเล่นกั๋น ตึงสองปะกั๋นก็ล่อเข้าใส่กั๋น แล้วบ่ถามกั๋นละ ใผเป๋นใผตี้ไหนบ่ถามกั๋นก่อน ต่างก็ใค่ประลองยุทธ์เนาะ ละอ่อนวัยรุ่น รบไปรบมาเสียงอึกกระทึกครึกโครม โพธิสัตว์เจ้านันทกุมารได้ยิน ก็ฟั่งไปผ่อลอ ว่าลูกหลานเป๋นจาใดไปสู้รบปรบมือกับใผ ก็ได้ไปหันใส่ละอ่อนน้อยตึงสามคน โพธิสัตว์เจ้าก็ถาม สูเจ้าตังหลาย ก็ได้เสกเป่ามนต์สะกดหื้อตึงหมดหยุดนิ่งกระด้างบ่ต้วงบ่ติง จากนั้นก็ก้อยๆ ไปคลายมนต์แล้วก็ถามละอ่อนน้อยตึงสามคนว่าเป๋นใผลูกตี้ไหน ลูกละอ่อนตังหลายก็ตอบไว้ว่าเป๋นลูกคนนั้น คนนั้น คนนั้น โพธิสัตว์เจ้าก็จ๋ำได้ว่า เออ ตี้แต๊ก็บ่ใจ้ใผตี้ไหนนี่ เป๋นลูกเป๋นหลานเฮานี่ เป๋นลูกของปี้อ้ายเก๊าสามคน ก็เลยบอกหื้อตึงหมดตึงมวลว่า โอ้ สูเจ้าบ่ใจ้ใผตี้ไหนเน่อ เป๋นปี้เป๋นน้อง คนนั้นลูกคนนั้น คนนั้นลูกคนนั้น บอกกล่าวหื้อจ จ๋นเป๋นตี้ฮู้จักมักคุ้นกั๋นแล้ว ก็นำปาปิ๊กมาสู่หอเฮือหลวง หอเฮือหลวง แล้วก็ได้อู้ได้เอยกั๋น จากนั้นก็ลำนำปาเอายานนาสะเปานี้ เปื้อตี้จะไปเถิงยังบ้านยังเมือง แต่ก่อนจะไปเถิงก็บอกหื้อลูกหลานไปก่อน ไปเฝ้า ไปเข้าไปผ่อลอ สถานก๋ารณ์ในบ้านในเมืองเป๋นจาใดพ่อง กุมารตึงหมดก็ปากั๋นไป แล้วจากนั้นเสด็จปู่พญาจุลนีได้หันใส่ ก็สอบถามเรื่องราวต่างๆ นานา ก็ฮู้ว่า เออ บ่ใจ้เป๋นใผตี้ไหน เป๋นหลานขี้นของเฮานี่เอง จากนั้นก็ถามสารทุกข์สุขดิบ ความเป๋นมาเป๋นไปของป้อพญา ว่ามีความเป๋นอยู่จาใด ลูกหลานตึงหมดก็อธิบายหื้อ พญาเจ้าก็ เออ ถ้าจาอั้นเฮาจะไปฮับเอาลูกเฮาเข้าบ้านเข้าเมืองนี่ ก็เลยสั่งหื้อเสนาอามาตย์ตี๋ก๋องใจ๋ ปกป่าวข่าวสารหื้อจาวบ้านจาวเมืองได้ฮู้ได้ทราบ แล้วก็พอตี้จะได้ฤกษ์ผาหน้าที่ดี ก็จะนำปาเอาเสนาอามาตย์ไปฮับเอาลูกเต้าเข้าบ้านเข้าเมือง เรื่องราวจักเป๋นจาใด เจียเจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ